নি? তুমি কই যাইরায় এখন বারাইয়া? ইয়া আল্লাহ, ও ভাই, বাইরে দি যাইমু কেনে? বাজারে দি যাইতায় না নি তুমি? বাজারে দি যাইমু কেনে? কেনে তুমি জানো না নি? তেল আনা লাগবো যে। মখরমর ফুড়ি, এই, তারে 100 দিন আমি উঠা কইছি, বোতল শেষ অওয়ার আগে আমারে কইতে। বোতলর তলা খালি করিয়া কেনে আমারে কস, কেনে ই অলক্ষী লাগাস? ও হুনো চাইন, এরে, তুমি আমারে কইলায় না নি? তেল শেষ অইলে কইতাম কইছো না? কইছো বোতল শেষ অইলে কইতাম। অউ দেখো, বোতল আনামত রইছে, বোতল শেষ অইছে না। দূর, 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 দুরঙ্গা বেটা চুরর ফুড়ি গো, তোরে উঠা কইছি তেল শেষ অওয়ার আগে কইতে আমারে। অখন দেখাই রে বোতল, তেনা বেচাইয়া কুনবায় মরে বেচে ফালাই রে। অখন ই বোতল দি তোর বাপর চল্লিশা করতাম নি গো বান্দি। এরা হুনো, উল্টা পাল্টা কুনু মাত মাতবায় না। তুমি আমারে কিতা কইছো? তেল শেষ অইলে কইছো নি? কইছো বোতল শেষ অইবার আগে। এরে, দুইজনে মারি করে অনেক কুত্তা বিলাইর লাখান, দেখি বোতল আমার কাছে দেও। অখন আমারে কও চাইন, আমারে দেখতে কিলান লাগে? তুমার বায় চাইতে ফারাক্কার আওয়ার লাগে রুঙ্গা গুলাম বাইচ্চা, আইছে কই থাকি, যা সুন্দর লাগের তোর। ওই যে তোর মায় আন্তাজি মাইর করের, আন্তাজি তাই আমার লগে মাইর করে। 100 দিন ইটা কইছি তেল শেষ অওয়ার আগে আমারে কইতে, অখন তিনখান মাতে। না, ইখান অবশ্য ঠিক কইছে, আমি গুলাম বাইচ্চা। আচ্ছা, মাইজে তো কুন্তা কই না, মাইজে তুমি ফিটিলতায় পারে, আমার কুনু সমস্যা নাই। এন কইছি। এই, কিতা কই রে? আমারে ফিটিলিতায়, হি? আমারে কইছইন তাইন বোতল শেষ অইবার আগে কইতাম। তাইন তো কইছইন না আমারে তেল শেষ অইলে কইতাম। এর লাগি বোতল রইছে আনামত, আমি অখন তানরে দিয়া কইরাম। বাইদে, বাইদে, খানুক গো, খানুক গো। আমি তুমারে বেটারে নি পাম দিছি গো। কিতা মাতরা? না, কুন্তা না। না, না, বাবা, না, না, আমারে তো কিলা লাগে, কও চাইন। সুন্দর লাগের বেটা তোরে দেখতে। আমার কথা হুন, আমার কথা মতো যুদি নানি চলতে পারো, সোনার গুড়া দৌড়াইবে। বাবায় তোরে চিন্তাধারা করলাম, কিলাখান, কি পরিমাণে নানি, কৌশলে কৌশলে তোরে ইউরোপ দিতাম। দেওয়া বাদে বাবায় পাওর উপরে পাও তুলিয়া বুঝছস নি, খালি ডলার গুনতাম। ও ডলারর আশা করলাম, আর মখরমর ফুড়ির কথা যুদি লস নানি, নেত্তে কিলা কি জীবনে বুঝ কইয়া দিলাম। যা সুন্দর লাগে না, মায়া দে, মায়া, কি লিখু, না, না, না। মাই গো মাই, ও ঠাকুর, হ্যাঁ? আপনে কিতা কইছইন? কেনে? পাওর উপরে পা তুলিয়া ডলার গুনতাম। ডলার গুনতাম, হ্যাঁ? চিরা খেতা ঘরো থইয়া আর লাখ টেকার স্বপ্ন দেখরায় নায় নি? আফজল, আল্লায় যা করে কিরিমিরি খাইয়া নানি, ইবার কিবা তোর মা মখরমর ফুড়িরে মারি ফালাই দে। কিতা কইছো? তুমি কিতা করতায় আমারে? আও, আও, আও। না, আমারে দেখতে দাও, আমারে দেখতে দাও। আমি নানি প্লেন ধরিয়া বিদেশ যাইতাম, অখন মার্ডার উডার করিও না তুমি, এতে পুলিশ আইয়া মামলা করি দিব। বুঝছি তো, একা ছিলাম, ভালোই ছিলাম, কেন যে বিয়া করিলাম, করিলাম, বউর জ্বালায় জ্বইলা মরিলাম, ও বান্দি গো। কিতা? কিতা? আমি যাইতাম। না রে, তুই থাক বাবা, ভাই, বাজার থাকি আই, বাজার থাকি আই। বউত দায় দরকার আছে, বুঝছস নি? অখন তুই কিতা? না, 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 আমি যাইতাম তো। দরকার আমি, আমার দরকার। ও, তো যদি আর আমি আর হুরুতা আমি অখনো রই না নি, তে তুমারে বাবা ইউরোপ পাঠাইমু কিলা? বাবারে যাইতে দেও। তাইলে আমি গেলে কিতা অইবো? ইয়াল্লা, কালা অই যিবে রে, না, কালা অইতাম না, আমি যাইমু। ইয়া মালিক, এ মখরমর ফুড়ি, অগুরে উস্কাইয়া তুই দিছস। ইটা কুন জাতর মাত? আমি কেনে উস্কাই দিতাম? তোমার যে তো যাইতো স্যার, তোমার লগে তুমি লইয়া যাও না কেনে? না কেউ খাড়া অই দিছো? উতরাইল তেলর মাঝে পানি ঢাললে সেট করি দিলা, উঠে ওলা তাই আওয়াজ। না, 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 তো মাইজে কইছে। বলে করা তো আমরা ইউরোপ যাইবো গে, তখন কিতা করবা? আই গেছি না। ওই গেলে কিতা করবে? আই, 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 মুয়া, মুয়া। দেখো স্যার। হবে? কে? কে রে? মিজাজটা খারাপ অয় নানি, যার লগি যত আর তাইন মোর রই গেলা ফত। ডলার গনতায় নানি, ডলারে তুমারে নি উল্টা গনিলায় দেখিও। মিজাজটা খারাপ অয়। কইছেন তেল শেষ অইবার আগে কইতাম, দিলা না। বাবা, মনাই মিয়ার এবার নামে একটা বড় সম্মানী নাম। বুঝছো নি? আমার লাগি কইন্যা দেখো যাতে সাই সুন্দর হয়, বিপদ আপদে পড়লে আমার সাহায্য করতো। বাপের দেশে থাকো কন্যা, হ্যাঁ? বাপের দেশে বাড়ি, আমারে বানাইলাই কন্যা গো। গান গাইতে পারবি নি? গান গাইমু আমি সময় মতন পারি। ও যদি গান তুই যদি গাইলাস না নি, তাইলে তোরা কইন্যা গো দিলাইছি মিলাইয়া। বাজারো আমার লগে যাইরাস। বাবায় নানি ডালি বড়া খাবাইমু, চানা খাবাইমু, চটপটি খাবাইমু, অইলে কালা অইতে পারতায় না, 2 দিন বাদে ইউরোপ যাইতা। না বাবা, আমি এক জারা কালা অইলে কুন্তা অইতো না, ইউরোপ গিয়া সুন্দর অই যিমু। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ও বেটা, কারেন্টর লাইনর কান্দা থাকি অইয়া থাকো। ইতার মাঝে যে পাওয়ার টান মারি নিবো গিয়ে, বুঝতে পারে। জি, জি, কাকু, জি, বাঁচাইছইন আমারে আপনে। ওই, ওই, কওয়া যায় না, হেদিন বসনর বউ মরি গেছে, বুঝছো নি? চুষ মারাত গেছে, বাদে অলাম হাফিয়া, লগালগ শেষ, বুঝছো নি? হে গিয়া মরিছে তো এদিন বাদে আমি কইছি, "লাম্বা হুকনা বাটি বাড়ি দে।" বাদে দূরইতে গিয়া বাড়ি মারছে, কিন্তু বউ মরি গেছে তো আর শেষ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইয়া, ইটা। ইলা ইলা যাও না, শরম করে। তোর নাম আফজল না নি? জি অয়। আফজল। ইয়া মালিক, কিতা বে, তোর গলার খেত কুতি নি, দূর, ফেরত খানো। তোরে হুরুতাতে কত লওয়া লইছি, এতে তুই আমার হুরু না নিবে যা করিস। কিতা আছা? আচ্ছা, আচ্ছা। কইতাম চাইরাম কথার লগর কথা। তারে বিয়া শাদি দিতায় না নি? এই বেটা, ভদ্রতায় আর নম্রতায়, ধার্মিক আর উদারতায়, সৃষ্টির সেরা মানুষ এই জীবনে শুধু জ্ঞানে। কিতা বুঝি আমার লন্ডনি ফুয়ার গত্ত থাবা মারি দিলে, বিয়াদবি করিস না বেটা। ভদ্রতা বজায় রাখ, ওই রে ওয়াচ্চার আমার ফুয়ারে চইলি রে। ও মনাই ভাই, হ্যাঁ? আমি যাই গি, আমি যাই। দূর বেটা, তোরে আতারা কইছি বিপদ থাকি বাঁচিয়া, তারে টান মারি তুই ওখানে গেছস না নিবি? বাবা, হ্যাঁ? এক কাম করো, আমি যাই আর কি। আমার কইন্যা দেখো দেখো। ইয়া মালিক, মতে কইলেন এই বিষয়ে আর মাততে না। বিউটি ফেল জানো? বিউটি ফেল কিতা, বিউটি থাকি আরো সুন্দর। সুন্দর হইতো, সুন্দর হইতো। যাই, একটু দোয়া করে আমার লাগি। আচ্ছা, যাও, যাও রে বাবা, যাও, কারেন্টর লাইন কোন সময় ঠান্ডাই না, না, চাচা, অখন যে কথা কইছলাম, ফুয়াগুরে আনি বিয়া করাইলাও, বিয়া করাইলে আনি ভালা অইবো। আর ই বয়সে বিয়ার দরকার বা, পুরা বিয়ার বয়স বা, বুঝছো নি? আর ফুয়া ভাতিজা ফুড়ি নুড়ি যুদিন ঘরো থাকইন না নি, এরার বিয়া দিলাইতে একটা সময় থাকে, বুঝো না কেনে? তুমি বুঝদার মানুষ অইয়া অবুঝর এখান কাম করো রে বা চাচা। কারেন্টর লাইন থাকি একটু হরো, একটু হরো, ডর করের গিয়া। আতা কুন সময় লকটি দিবা। দূর বালকা খারাপ টেটর ফুয়া, লকটা লকটি করে। কইন্যা কুন জাগা? চাচা, কইন্যা বারা কুনু জাগার নায় বা, কইন্যা অউ গাঁওর, অউ এলাকার, বুঝছো নি? টপ্পাত্তি যাইবায় গি, বিয়াইরে দেখিয়া আইবায়, বুঝছো নি? বিয়াইনরে দেখিয়া আইবায়, কিন্তু অইছে কিনা 1 টেকা বাড়া যাইতো নায়। এর মাঝে অইছে কি আরক কথা কিতা জানো চাচা? তুমার ফুয়া যেলান সুন্দর সান্দর নানি, তার চেহারা তো লাগের পুরা লেবদা লুবদা, তার শরীরে খালি লুত লুতা, লুত লুতা করের, বুঝছো নি চাচা? আর ই যে কইন্যা চাচা রে বো, কিতা কইতাম? কথার লগে শেষ কথা অইলো গিয়া নি, আমরার গাঁওর অলি বাড়ি। ইয়াল্লা, ওটা হকির চাকিরর ফুড়ি মন্তাজ আলীর ফুয়ার লাগি আনবা নি? এ রে মনাই, এখন আমার মাপ পাইরা না, বালাল্লা ওজন করো, 17 কেজি থাকি এখন বলো না, ইবা 2 দিন বাদে আমার ফুয়া ইউরোপ যারগি, বাদে মন্তাজ আলী খালি ডলার গনবা, একবার ডলার তুলবা, একবার ফুয়া তুললে বালা সিটিজেন কইন্যা আনবা, কিতা বুঝলে আমার, আমরার গরিব বেলফই। বাবা, তুমি আমারে মারিও না, আমি তুমারে একটা কথা কই। আমি যুদি অখন বিয়া করিলাই না, তে তুমারে দেখাশোনা করবো কে? আমি বিয়া করিয়া ইউরোপ গেলে গিয়া বউয়ে তুমারে দেখাশোনা করবো। না, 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 চাচা, তুমি তারে, না, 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 খবরদার, হুনো চাচা। তুমি বয়স্ক অইলে কিতা অইছে, বুড়া অইলে কিতা অইছে, আমার কথা আগে হুনো। না, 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 কুনু হুনাহুনি নাই, শাকালাকা বুম বুম বিয়া ক্যান্সেল। খাল্লা অই যিবা। ইয়া মালিক, খাড়া খাড়া বেটা করলোটা কিতা? আমি মাতর লাগতাম পারলাম না, মাত খালি শুরু করলাম, বেটা গেলোগি না, উষ্টা মারি যা। হায় রে বাবা রে। আসলে তো কারেন্ট ওটা। হায় রে। আচ্ছা, তারা ই লাইন গেছে, ই কারেন্ট গেছে, মাটিত কেনে তুই? আমি বুঝি না। দেশা গো, ইয়া মালিক তো রাস্তা। আজ এত উষ্টা ডাইরেক্ট শেষ, ঠাডা করি মরি যিবো। কারেন্ট আছে। নাই বা, কারেন্ট নাই। তে হিগুর বউ মরলো কিলান, অখান তো চিন্তার বিষয়। চাচা, স্কুল তো কতদিন বন্ধ আছে, অউ সুযোগে আমি বাড়িত তনে ঘুরিয়া আই গিয়া। ইখান আমারে কও কেনে বা? তুমার বাড়িত তুমি যাইতায়। না, না চাচা, আপনার বাড়িত আমি লজিং থাকি, আপনারে কইয়া যাওয়া আমার একটা দায়িত্ব না নি? খুব খুশি অইলাম রে বাবা, তুমার গুণর কারণে অউ বাড়িত আমি তুমারে রাখছিউ। দোয়া করবা চাচা, বাকি দিনগুলা যাতে অলানউ কাটাই লিতাম পারি। এর লাগি তো কই আব্বা, শিক্ষিত মানুষর গুণই আলাদা। না, না, তুমি ইতা কিতা কও? অউ গ্রামর মাঝে কত মানুষ আছইন, কত ধনী ধনী মানুষ আছইন, একটা মানষে আমারে লজিংর জাগা দিছে না। অউ তুমরার বাড়িত আমি লজিং পাইছি। আমি চাচার গেছে চিরঋণী, চিরকৃতজ্ঞ। দূর হ বেটা, ঋণী অইতায় কেনে? তুমার কিসমতর খানি তুমি খাইতায়। আব্বা ঠিক কথা কইছইন স্যার, কারোর রিজিকের জিনিস কেউ খাইতে পারে না। ওবা, তুমারে আমি কথা কইতাম আছলাম। আমার ফুড়ির বিয়ার ব্যাপারে রায়বারে বড় আটের বাবা। অত তাড়াহুড়া করইন কেনে? তাইর তো পড়ালেখা বাকি রইছে, পড়ালেখা শেষ করউক, এর বাদে বিয়া শাদি দিবা। অয় আব্বা, স্যারে ঠিকউ কইছইন, ইতা উল্টাপাল্টা চিন্তা মাথাত আনিও না। জি অয় চাচা, আমার কথা অইলো তাই লেখাপড়া শেষ করউক, বিয়া শাদি পরে চিন্তা করবা। অখন তুই যদি তাইর মাথাত ইতা দিলায়, বাদে লেখাপড়া করতো নায়। বাবারে, আমার মাইরে এখান কথা কইরাম, বিয়া তো গো মাই একদিন দেওয়া লাগবো, এর লাগি অউ চিন্তা করা লাগে। ও চাচা, সময় আইলে ঠিকউ বিয়া দিবা, এখনো তাইর বিয়ার সময় আইছে না, তাইর এখনো পড়ালেখার সময় রইছে। তোরে কইলাম বাড়িত থাক। অউ চেষ্টার লাগার আমার লোক ধরলে, দেখছত কি তোর মার? তোর মার হালত দেখছত কি? তাইর নিয়ত নানি মনো বুঝে নানি, আমি কুনুবায় যাইতাম গি, আর তাই চোরা লাইয়া কুন্তাউ বুঝইন না। ওয়ালাইকুম সালাম। ভাইসাব রে পাইলাম, রাস্তা তো ভালা অইছে। ই ভালা অইছে। আমি তো বাড়িত রওনা আছিলাম। কেনে? হকলতা তো রেডি। কিতা রেডি? ইবা ভিসার কাগজপত্র, ওয়ার্ক পারমিটর কাগজপত্র, টিকেট ফিকেট সব রেডি। হকলতা কাম অই গেছে। অখন তুরা টেকা দেও। টেকা দেওয়া লাগবো। ওই। আতর আলী, কথা দেখা যায় আতরাই আতরাইয়া মাতস। কইলে নু বিমানো উঠার সময় টেকা দেওয়া লাগবো। অখন মাঝখানো আবার কিওর টেকা? ইয়াল্লা রে বা ভাইসাব, রাগ করার কিচ্ছু নাই। কইছলাম ঠিকই ফ্লাইটর আগে টেকা দিতা, এর আগে এক পয়সাও আতর আলীয়ে নেওয়ার বেটা নায়। কিন্তু আখতা ধরি কোম্পানির ম্যানেজার পরিবর্তন অই গেছে। এই ম্যানেজার ইগু পরিবর্তন অওয়ায় অখন কয় কিতা সিকিউরিটি মানি ছাড়া এ কাম করতো না। এখন আমি তো তুমার ফুয়ার কাগজপত্র বাক্কা আগুয়াইলিছি। অখন এই মুহূর্তে যুদি কিছু টেকা না দেই, তে পুরা কাগজপত্র বাতিল অইযিবোগি। অখন চাও নি বাতিল অইযিতো? কল্লা ছিড়িলিমু, কল্লা ছিড়িলিমু এক মুড়া মারি। মন্তাজ আলী, what is what? Montaz আলীর ফুয়া বিদেশ যাইতা ইউরোপ ডাইরেক্ট। কিগিয়ে কিতা করতে নাম কো, দরকার অয় লইয়া যা, লাঠি আতো থাকলে এক গাঁওর পাওয়ার থাকে আতর আলী। না তোর কুনু বানি চালি। ভাইসাব রে বা, মাথা গরম করিও না, বেশি টেকার ব্যাপার নায় তো। লাখ তিনেক টেকা লাগবো, আর বাকিগুন তুমি ফ্লাইটর আগে দিলাইও। আমার কুনু এনো সে নাই বা কুনু কথা নাই। এখন কোম্পানিয়ে যেহেতু একটা প্রেশার মারি দিছে আমারে, অখন আমি তো আমার নিজর পকেট দি দিতাম পারি না, আমার ই অবস্থা নাই। অখন মনে অয় এক লাখ তিনেক টেকা যুদি কুনু মতে আমার আতো দিলাও আর কি। ও বাবা, দিলাও, দিলাও, আমি ফিলাইন পারতাম। সোনা ভাই, নু দিলাও না। দূর যা ভাই, নাই গা, কো বাতাত কুন্না রে, তোর ভাই কুনটা কইলাম? বাবায় তো তুই ফেলাইন এমনে তা কেমনে উড়িয়া যাইতে, ই ব্যবস্থা করলাম। অইলা কি আতর আলী আতরাই আতরাইয়া কিতা মাতে, আতর আলী। আমি কিন্তু আরো মানুষ ধরমু, মন্তাজ আলীর আতো কিন্তু বউত দলাল অকল আছইন। দলাল ধরিয়া দরকার অয় মন্তাজ আলীয়ে ফুয়ারে ইউরোপ পাঠাইবা। আর তুমার যুদি অত শখ থাকে, 2500 দি ঢাকা ঘুরাইয়া লইয়া আইবো বিমান দি। না, আমি বিদেশ যাইতাম, আমি ফ্লাইটে যাইতাম। তুমার মাত তো মাতরাম রে বা। আচ্ছা, বুঝছি রে বা ভাইসাব, তুমি মনে অয় রাজি না। আচ্ছা, বেশি বেড়াছেড়া অইলে ক্যান্সেল মারি দেই দো, আর অউ কল্লার ভিতরে আরক কল্লা আনি হারাই। কিতা কইলে? কল্লার ভিতরে কল্লা হারাইলাম আর কি। ও তো তা তেরা যাস কেনে? রাগর তো টেকান কইছে, আচ্ছা, কত লাগবো? কুন সময় দেওয়া লাগবো? এক লাখ তিনেক অইলে অইবো আপাতত, মনে করো বিয়ালে দিলে ভালা অয়। ওই, ও বাবা, দিলাও, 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 আমি বিদেশ যাইমু, বাপ রে। বলিস না, ডাকর একটা কথা আছে নানি। খেলনা লাওয়া গেলে হুরুতায় চললে ইতা আরো দাম বাড়ায়। এরে দামও তুলিলি রে তুই, আরে। না বা। আমার আশা রে বা, আতর আলী ফুয়া গুতা ইউরোপ যাইতো। মন্তাজ আলী এক পাঞ্জাবি আর কত দিন পিনতো, গুতা বদলাইয়া ওলা ডলারর উপরে ডলার, পাওর উপরে পাও তুলিয়া ডলার গনতা কি, বুঝছো? ই গনবা, ই গনবা। ওই নাকি, কুন সময় কইলে দেওয়া লাগবো? বিয়ালতি বেলা অইলে ভালা অয়। তোর কাছে আপাতত নাই নি, কালকে আমি বঙ্ক থাকি তুলি না, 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 না। আমার কাছে যুদি টেকা থাকতো, আমি তুমার বাড়ির কান্দা বায় গেলাম না নি, আমার টেকা থাকি অন থাকি ইনভেস্ট করি দিতাম। ভাইরে বা, আমি এক নাগিনী আনছি, অখন টেকার লাগি কইলে না নি, তার মায় বিটিও আমারেও টেকার লাগি। দেখো রে বা, যত ঝড় ঝাপটা যায় না কেনে, টেকা কুনতা ম্যানেজ করলে আমার লাগি ভালা অইবো। দিবা, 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 দিবা। সোনা ভাই, নু দিলাও না কেনে? তুমার ইয়া লইকে নামটা আমার জিতমতো কইতে পারে না। কইছে রে বা, কইছে। বিমানো গিয়া কুনু পড়ি যিবা বে পয়সার ফুয়া। ইটা 3 দিনর একটা ট্রেনিং আছে, ট্রেনিং দিলে আব্বা, ঠিক অইবো। আচ্ছা, আচ্ছা, ঠিক আছে, আমি বিকালে টেকার ব্যবস্থা করি, তোরে ফোন দিমুনে, আর তুই এই টেকা নিবি। আচ্ছা রে বা। আচ্ছা, ঠিক আছে, তে আমি যাই কি? আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। আরে যত পারো কাম তাড়াও, কাম তাড়াও, বুঝছো? অসুবিধা নাই, অই গেছে তো, অখন তো অই গেছে। আচ্ছা, আচ্ছা, আচ্ছা। রেডি, সব রেডি। রেডি, বিশ্বাস। আরে রে, ফুয়ায় কার কার কাছ থাকি বিদায় লইতো? সবর কাছ থাকি বিদায়, বিদায় লই যাও। রেডি অখন তো। লই। তে যাই গি, আসসালামু আলাইকুম। ও বাবা। এই? এই প্লেনো উঠাটা কিনে নি, আমার নানি, ও টাউনে তো নানি কুর্তা উর্তা লইয়া দিবা। কুর্তা কিতা? তুমারে পয়লা সার্ফ এক্সেলো জুগড়াইমু। বালা লাই জের্দি দইমু, এর বাদে বালা প্যান্ট শার্ট লাগাইয়া লগে আতরও দিয়া দিমু। ও, ও, সেন্ট দিবা নি? মন্তাজ আলী ফুয়া ইউরোপ যাইবা, মনো করো নি মন্তাজ আলী জাগাত আর রইবা। ওটা মতই, অতদিনে দেশো আইলাম, তুমরা কুনু খবর উবর নাই, ফুলর মালা উলা লইয়া আইলা না কেনে? চাচাজি রে বা, একটা হাছা কথা কই, অনেক ঝামেলাত আছলাম বাজান, নাইলে আমার আগে আপনার কান্দাত কেউ আইলো না নে, ফুলর মালা লইয়া আইলাম নে বা। ও বেটা মতই, আমার টেকা খাইবার সময় ঝামেলা করছ না নি? চাচাজি রে বা, বড় শরম দিলাইলা মতই মিয়ারে। মতই মিয়ায় যার নুন খাইন বা, তার গুণ গাইয়া লোক ছাড়ইন। অত নিমকহারাম নায় রে বা তুমার ভাতিজা, বুঝছো নি? অত নিমকহারাম নায়। বুঝরাম তো, এক সপ্তাহ ধরি দেশো আইলাম, কুনু খবর উবর নাই, কান্দাবায়ও যাস না বেটা। যাইমু রে বা চাচি, বাড়ির কান্দাবায় যাইমু। পেট ভুকা মানুষ, মানষর ডাকের লগে যাওয়া লাগে বা, বুঝছো না নি? পেটর ভুকের জ্বালায়। জি না মতই সাব, ইলান নায়। তুমি মতই সাবে কাম করো আর না করো, বুঝছো নি? হুনো, মনাই মিয়া রায়বারে যার টেকা খাইয়া হজম করিলিবা, বুঝছো নি? 100% শিওর। ই কাম করিও লোক ছাড়বা, বুঝছো? আমার হামলা করবায় মে, এখন পর্যন্ত একটু ফুড়ি মিলাইতে পারছো না। ইয়া আল্লাহ, লন্ডনী সাব, আপনারে একটা হাছা কথা কই, আপনে যখন রাগি যাইন না নি, অলান সুন্দর লাগে আপনার মুখেদি চাইয়া, বুঝছইন নি? লন্ডনী সাব, আপনে হয়তো জানইন না, আপনার লাগিয়া নি এগু কইনা আমি মনে মনে রেডি করিয়া থুইছি। ইয়া, বয়স মাত্র 17, বুঝছইন নি? আর 18 যাইবোগি ধরি লউক্কা, অউ মাস ফাড়ি দিলাইলে, বুঝছইন নি? আর ই কইনা আপনে দেখিলে আশিকে ফানাফিল্লা অইযিবা। কইনার নাক আকি অত সুন্দর নানি, চুরিরে কান্দার, যেন কয় ফল দেইন দুই আগলা অইযিবো, দেড়েশ দিলে দুই আগলা, যেতা দিবা, বুঝছইন নি? আর আপনার লগে পুরা খাপ খাইবো। কিতা করতা, মাতিলতাম নি? ই কিচ্ছা তো তুই 9 বছর ধরি হুনাইরে, ইটা শেষ অয় না নি? ও ভাইজান, আমার মনাই ভাই এ জাগাত কইরা 100% শিওর অইয়া, ইবার মনো কয় একটা কুন্তা অইযিবো ভাইজান, আপনে আত্মবিশ্বাস রাখউক্কা। কিতা মনাই ভাই, ঠিক আছে নি, অইবো না নি? অইবো ইনশাল্লাহ, ভাতিজার লগে থাকমু বা। ওবা, দেখিও তে আমারে লটকাইয়া রাখিও না। ইয়া আল্লাহ, লন্ডনী সাব কিতা যে মাতইন, কতই হরতাই। লন্ডনী সাব, হুনউক্কা। মতই, ও ফুকপাড়ার অগু বে। সুন্দর নায় নি? ও ফুকপাড়ার ফুকপাড়ার। ওই, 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 যে। কিতা কইতাম আপনারে, বুঝছো নি? হুনউক্কা লন্ডনী সাব। ইগু দলা অইতে অইতে, বুঝছো নি? দলার এক পর্যায়ে গিয়া লাল অই গেছে। আর আপনার লগে পুরা খাটিবো, বুঝছো নি? আপনে দেখিও আশিকে ফানাফিল্লা অই যিবা, অলান সুন্দর। চউখ ফিরানির মতো নায়, বুঝছো নি? চউখ যুদি একবার যায় গিয়া নি, আপনে নিজে পাগল অই যিবা। আর চউখ কিতা কইতাম, হরিণীর ডানা ডানা চউখ, ডানা ডানা চউখ, বড় বড় চউখ। বেশি কইলিবা তুই মাতে না, বুঝছো নি? হরিণীর মতো চউখ, বুঝছো নি? আর আপনে যেমনে দেখবা নি, একবার পাগল অই যিবা। ও সাজি, এই যে এটা ঠিকই বলছেন। অখন হুনউক্কা, আপনারে একটা কথা কই। আমি বিকালে আপনার বাড়িত গিয়া সম্পূর্ণ সবটা মাতিমু। আর কইনার দুই এক কপি দরকার লাগলে ছবিও দেখাইমু। এত টেকা পয়সা দেইন যেন, আত একবারে নু খালি। এটা দিমুনে। দিবা না। তে যাউক্কা গিয়া। আচ্ছা। আসসালামু আলাইকুম। খুব খাটিবো আপনার লগে। বাবা জান, খেয়াল রাখো, আড্ডি গুড্ডি রে বাবা, রক্ত নাই শরীলো। ও ভাই, আয়। হ্যাঁ? ও যাইতে কই? যাইতাম কই, আমি তো যাইতাম না, ওই দিকে। ও ভাই, আয়, চা এক কাপ খাওয়াইমু নে। লন্ডনী সাব। ও সাজি। আর মাতিস না, কাম অই গেছে ভাই। হুনলাম তো তুমার সব কথা। আমার কুনু স্বপ্ন উপ্ন নাই। তুমি যুদি টেকা দিতে চাও, দেও, আমার কুনু সমস্যা নাই। আমার ছিরা খেতাউ বালা। তুই যে সিপাই বান্দর নি, গঙ্গা মখরমর ফুরি, কথায় কথায় খালি বেটু মারস। যেনো লাভ অইবো ইনো কস তোর অবদান, আর যেনো লস নানি ইনো কস তুই ইতাত নাই। এরে হুনো, হাছা খানরে হাছা কইমু, মিছা খানরে মিছা কইমু। তুমার লাখান নায় নি, আমার বাপরে বারবার কবর থাকি তুলি আনতাম পারতাম না। যা গো মখরমর ফুরি, বুঝছস নি, রাগ উঠিয়া উঠের না, কিক উঠিয়া উঠের না, আগর তো নাই, নাই মন্তাজ আলী, নাইলে কিরিমিরি খাইয়া যে ওজাত ফিটা ফিটলাম অনে তোরে নানি, একমাত্র আল্লাহ ছাড়া আর কেউ কইতে পারতো না। খালি তামশা করিস না, খালি আমার ফুয়াগুতা ইউরোপ যারগি, বুঝছস নি, দেখবে নে মন্তাজ আলী পাওয়ার উঠবা নাতে কিতা, খালি ডলার গনবা নানি, আর তখন খালি গান গাইবা সুহাগ চান, ও ধনী ধনী নাচো তো দেখি সুহাগ চান। দূর হ। ও দূর, চিত্ত না, চিত্ত রাখিস না। আচ্ছা, ও যে বারবার এক কথা কও, ফুয়া ইউরোপ পাঠাই দে, ফুয়ারে ইউরোপ পাঠাই দে। ফুয়ারে ইউরোপ পাঠাইলে কিতা সারা বাংলাদেশর মালিক আপনে অইবা? আর দেখানো রইছি, সারা না অইছে। তুমি খালি আমার ইউরোপর কথা, ইউরোপর কথা, বিদেশর কথা মাতো। ড্রাইভারর জন্য মাতিয়া গেলে কোন মাতো? ড্রাইভারও যাইও না। মুতিয়া পানি খরচ করিও অখন থাকি। আরে রে ফুত, অখন যুদি বিয়া করিলাও নানি বাদে আর ইউরোপ যাওয়া অইতো নায়। তুমার মার লাখান নানি আংটা মারি বউয়ে ধরি থাকবো। তুমার মায়ে যুদি আমারে ই সুযোগটা দিতো নানি, তে বাপ নানি ঘুরি ফিরি গিয়া নানি বললাম মানে ইউরোপ কুনুখানো বালা রুজি করলাম না। তোর মায়ে খালি সন্দেহ বেটা, বুঝছস নি? বাবা কে ইলা আছলাম না, লাল টকটকা এক ফুয়া আছলা, ফুরিন্তে দেখলে খালি কইতো love you, love you. আয় রে হায়। আচ্ছা, আমারে এখান কথা কও, ফুয়াগুরে যুদি বিদেশ পাঠাই দিতে পারো, তুমি কি জাত লাভবান অইবা? আমারে অখানতা কও চাইন ভাঙ্গিয়া। তে নাই তে কিতা, ও ড্রাইভারর কথায় ফকির বেটার ফুরি কিতা আমার ঘরো আনি নি। 2 দিন বাদে মন্তাজ আলীয়ে নানি খালি ডলার গনতা, আর পাওর উপরে পাও তুলিয়া কইতা, "বারোই রে, বারোই, দা খান দে।" দা দি কিতা করতে পাতা কাটতাম, পাতা কাটিয়া কিতা করতে নানা বাড়ি যাইতাম, নানা বাড়ি গিয়া গরু শিন্নি করতাম, তে না, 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 মন্তাজ আলী। ইয়া, আমি তো আমারে তো নলে উড়ে লই যাইতে ওটা করতে, না, নি, ওটা কোন করে? আল্লাহ। এ, মুখ কান বন্ধ করো চাই। কি অবস্থা লাগাইছইন? এরে হুনো, আমি এখান কথা কই, অত অহংকার বালা নায়। অহংকার কিতা জানো নি? পতনর মূল। লেমটন নেস্কার বাদ দে, দরাজ থাকি টেকাগুন বার করিয়া টেবুলো থ, একটু পরে আতর আলী আর টেকা নিতো। যুদি নানি টেকা সময় মতো না দেই নানি, বিদেশ যাওয়া আমার ফুয়ার ক্যান্সেল অইযিবো। বাদে মন্তাজ আলী হার্ট অ্যাটাক করিলিবা, আর ই হার্ট অ্যাটাক অইগেলে নানি, হার্ট যে লাগাইতাম আর অতিরিক্ত কুনু হার্টও নাই আমার। ও বাবা, তুমি চিন্তা করো না। ও মাই, তুমি টেকাগুন দিলাইও রে, সোনা বইন দিলাইও। বইন না, ব্যবহার ঠিক করো, ফেলাই না যাইতা। সোনা আম্মা দিলাইও, সোনা আম্মা দিলাইও। ইয়া মাবুদ, ইতা কিতা, এ? দুই বেবাট এক বাড়ি। হ্যাঁ? আর আমি যুদি ইনো উবাই নানি, তে আমিও আরেক বেবাট অইছি। এ বাবা, ঠিক আছে না, দেখরায় নি, মাই গো, মাই, সুযোগে নানি লাত মারলে, নানি মনে রাখিস। একটা জগতে নাই, কিতা কইছো? না, না, জি না, তুমারে কিতা কইরাম না। আমার নাম কিতা? এ? আমার নাম তুমি অইলা কি বুবুজান? কে বুবুজান? বুবুজান আমার, যাওগি, যাওগি। আমার নাম কিতা কও? এলেনা। যা, মাই গো, মাই, মাই গো, ডাকাইত নি করে আমি কি বাসি না, দেখা নি, আর মারছি না। তুমি পাগল অইতায় না, গাড়ু অইতায় না। আমি বিদেশ গেলে কি, তাইনও বিদেশ অইবা। দেখি যে তুই সময় গান গাইবে, সোনা বন্দে, আমারে পাগল বানাইছে, সোনা বন্দে। তুমি শরীরর যত্ন নিও, বুঝছো নি? অন্য গিয়া বারবার নানি খালি সেট মারি। বাহ, বস্ত্র তো জোড়া লাগাই যায়। আমার মনে হয় একটা জোড়া করো, কন্যা কোথাও। হায় রে হায়, মতই। তুমার আরোখান নাম দিছি আমি বেন্দা মতই। হ্যাঁ। তুমারে কিন্তু আমি বেন্দা এমনে ডাকি। তুমার কিছু কামে ডাকি। বিষয় অইছে কি জানো নি? অখন আমি লন্ডনর কইনা তুকাইয়া ব্যস্ত। হ্যাঁ। তুমি আমার রিলটা অন্য মুখায় নিও। আর তুমার লাগি আমি এমন এক কইনা দেখিয়ার, কারণ অইছে গিয়া তুমি বিয়া শাদি করলে খাওয়াইবায় কিতা করিয়া? অতার লাগি আমি যে বেটায় তুমার কাছে ফুড়ি বিয়া দিয়া তুমারে বিদেশ পাঠাইতে পারবো। ও কিতা বা? বিদেশর কারবার করে আতর আলী, তুমরা দে বিদেশর মাত মাতো, ঘটনা কিতা? আতর আলী, জীবনে বউত আতর লাগাইছো আতে আতাইয়া। অখন কিছু আমরারে লাগাইবার দেও। না, হুনলাম যেমন কারে বিদেশ পাঠাইতায় মাতরায়। যদি বিদেশ পাঠাইতায় অয়, নাম কও, বয়স কও, কোম্পানি আছে আমার গেছে, বাক্কা দেশ আছে, চাইর পাঁচটা দেশ আছে, ভিসা আছে, restaurant, cleaner, construction, factory তো আছে, মুজার ফ্যাক্টরি, আতর মুজা খুলতায় আর লাগাইতায়, খুলতায় আর লাগাইতায়। মনো করো মুজার ফ্যাক্টরি যদি পছন্দ না অয়, মোমবাতির ফ্যাক্টরি আছে, মোমবাতির ফ্যাক্টরি না অইলে আগরবাতির ফ্যাক্টরি, সুন্দর কাম, বেতন বেশি। আতর আলী, হুন তোরে একটা কথা কই। তোর ই খাইর জীবনে যাইতো নায়। কুনু মানুষ রাস্তাত পাইয়ারলে আনি এমন চুইস মারস, বুঝছস নি? পয়সা ছাড়া অটো মেশিন চলে। হুন আমি কই তোরে কিতা। বিয়া এবং বিদেশ তারা আপন মারপেটর নায়, জুড়র লগর দুই ভাই। এক ভাই ছাড়া আরক ভাই থাকতো পারে না বে। ধন্যবাদ রায়বার সাহেব। রায়বারি করিয়াও যে বিদেশর ব্যাপারে অত জ্ঞান রাখইন, ইটার লাগি এক্সট্রা এক্সট্রা ধন্যবাদ এবং অভিনন্দন আপনারে। বেটা জ্ঞানের ভান্ডার। ভান্ডার? আচ্ছা, হ্যাঁ? বিদেশো দিয়া যাইতায় নি? কইবা না বেটা ইতা। আতর আলী, আতাই আতাই আতর কুনবায়দি লাগাইরায়। তারও বায়দি নি। লাভ অইতো না। তার টেকা আছে নি, এ বিদেশ যাইতো? এ লাড়ার ভাই বুসায় আমার লগে লগে চলে, বুঝছো নি? আমি খাওয়াইলে হে খায়, আমি মাতলে হে মাতে, বুঝছো? সব জাগাত বেলা দাঁড়াইও না, না শরম পাইবা। অয়, রায়বার সাবর কথা ঠিক আছে বা, বুঝছো নি? যাতে আমি বিয়া করলে আমার হউরে মোরে বিদেশ পাঠাইন, তাইন না ওলাই আমি। ওই, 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 ইখান অবশ্য হাছা কথা কইছে, তার সবতা আমার গেছে। তার কথা? আমার গেছে। ইয়াল্লা ভাই। এই, আতর আলী দেখি যাতে যাতে আতর লাগাই দিবে। না, না, আমি কইতাম চাইরাম, এই বেচারার হকলতা যদি আপনার গেছে, তে মনো করুন, হউরে তো পাঠাইতা না নি বিদেশ। 100 বার। অউ কন্ট্রাক্টটা যদি খালি আমারে লইয়া দিলাইতা পারুন, দুইটা টেকা আতর আলীর পকেটো আমার। ও সাইডে। কোন সাইডে? ও সাইডে যা, ডাইনে দি যা। নাকি ঠিক আছে, কিন্তু কন্ট্রাক্টটা আমার দরকার। তোর দরকার? ওই। ছাড়তে, মাততে দে। না, কইলউক্কা। কুফা লাগাইও না, মিয়া, কুফা ওই যে লাগাইও না। মাততে দিতে আনি, আমি কিন্তু আত লাড়াইয়ে মাততাম পারি না, হুন। আচ্ছা, ঠিক আছে। তোর কাছে কুন কুন দেশ আছে অখান আমারে ক। আচ্ছা, আছে, পয়লা নম্বর মালয়েশিয়া। দূর, কুন দেশ? পয়লা নম্বর মালয়েশিয়া। তারপরে মাল্টা। মাল্টা কুন জাগা? মাল্টা। এর ফাত্তামির মাত মাতিস না, মাল্টা আস্তা জীবন খাইলাম বেটা, দেশ অইবো কিলান? হায় রে হায়, ইটা একটা ইউরোপর দেশ, সাগরর মাঝখানে। তুই মিছা মাতিস না। হায় রে হায়, খালি dollar, euro, euro. Euro কিতা? ইটা একটা ও দেশর টেকা। টেকা মনো কর গেলেও টেকা। ও আল্লাহ, মাল্টা দেশ আছে নি বে? দেশ আছে, ইটা একটা দেশ। বাংলাদেশো আমরা মাল্টা খাই, ইটা দেশর নাম রাখিয়া বলি। দেশর নাম রাখিয়া বলি। হ্যাঁ? ইটা ইটালির কান্দাত একটা দেশ। আচ্ছা, যাই হোক। Italy, Italy. আরো সুন্দর একটা দেশ আছে। কোন জাগা, আরো কোন জাগা? সুন্দর একটা দেশ আছে। কোন জাগা, কোন জাগা, নাম কিতা? ইটার নাম অইলো আপাতত উজবেকিস্তান। উজবেকিস্তান। উজবেকিস্তান, পাকিস্তান, হিন্দুস্তান। হায় রে হায়, কই উজবেকিস্তান আর কই পাকিস্তান আর কই হিন্দুস্তান, কুনানো দিলা, কুনানো। আচ্ছা, উজবেকিস্তান যে জাগা, ই জাগা কুন জাগাত পড়ছে? ই জাগা অউ দেশর মাঝে পড়ছে। দূর মে, আমার মাত মাতো। হায় রে হায়, তোর মাত তো মাতরা। আচ্ছা, এরে হুনো, বিষয় অইছে কি, আমার কথা হুনো। জি। তুমি তো যাইতায় বাদি, জি। তো দুই ফাড়া আটিয়া মাতিলাই। হ্যাঁ, ঠিক আছে। তুমি যে কুন জাগা? উজবেকিস্তান। উজবেকিস্তান। বড় মারাত্মক না? মারাত্মক অইলেও দেশ বালা, সুন্দর বালা, ইনকাম বালা। দেশ। ই দেশো তুমার আমার ইগুরে নিয়া তুমি কিতা কাম দিবায়? আল্লাহ, ফ্যাক্টরিত আছে, মুজার ফ্যাক্টরি আছে, খালি খুলতা লাগাইতা, খুলতা লাগাইতা। কিতা পাওর মুজা না আতর মুজা? আতর মুজাও আছে।